ఎక్కిళ్ళ సమస్య తగ్గించుకోవడానికి పత్యాహారం తయారు చేసుకోవడానికి కావలసిన పదార్థాలేంటో ఇప్పుడు చూద్దాం. పేలాలు, ఎండు ద్రాక్ష, లక్క చూర్ణం, పిప్పళ్ళు, పటిక బెల్లం, సొంఠి, తేనె. మరి ఎక్కిళ్ళ సమస్యను తగ్గించుకోవడానికి పత్యాహారాన్ని తయారు చేసుకోవడానికి కావాల్సిన పదార్థాలు ఏంటో చూసాం కదా. ఇప్పుడు దాని తయారీ విధానం ఏంటో తెలుసుకుందాం. డాక్టర్ గారు, సో కావాల్సిన పదార్థాలు చూసాం కదా, ఎలా తయారు చేసుకోవాలంటారు? ఇది తయారు చేసుకోవడం చాలా తేలికేనమ్మా. మనం ఇందాక కావాల్సిన పదార్థాలన్నీ పెట్టుకున్నాం కదా. దీంట్లో నుంచి ఏంటంటే కొన్ని ఎలా ఉన్నాయో అలాగే వాడతాం, కొన్ని వేయించి పొడి చేసుకోవాలన్నమాట. అందులో మనకి వేయించుకోవాల్సినటువంటివి ఏంటంటే సొంఠి ఒకటి, పిప్పళ్ళు ఒకటి కొద్దిగా వేయించుకోవాలి. మూకుట్లో కొద్దిగా నెయ్యి వేసి కొద్దిగా సొంఠి వేసి వేయించుదాం. ఏంటంటే సొంఠి దాన్ని అలాగే వాడేయడం కాకుండా కొద్దిగా నేతిలో వేసి వేయించినట్టయితే మనకి చూర్ణం చేసుకోవడానికి తేలికవుతుంది. అలాగే సొంఠిలో ఉండేటువంటి వేడి చేసే లక్షణం కూడా కొంత తగ్గుతుంది అనమాట నేతిలో వేయించడం వల్ల. కొంచెం అంటే పెళ్ళపెళ్ళలాడేటట్టుగా అయ్యేంత వరకు ఒకసారి దాన్ని వేయించుకుని చల్లార్చి తర్వాత చూర్ణంలాగా చేసుకోవాలి. ఇప్పుడు మనకి ఆ సొంఠి వేగిపోయింది కనుక దాన్ని తీసి పక్కన పెడదాము. ఇదే విధంగా మనం పిప్పళ్ళను కూడా వేయించుకోవాలి ఇందులో. ఈ పిప్పళ్ళు కూడా అలాగే దానిలో ఉండేటువంటి ఆ కారం గుణం కొంచెం వేడి అది తగ్గడానికి మనం నేతిలో వేసి వేయించుకోవాలి. అలాగే చూర్ణం చేయడానికి కూడా ఏంటంటే నేతిలో వేసి వేయించిన తర్వాత అవి చల్లారాక మనం చూర్ణం చేసుకుంటే చూర్ణం కూడా తేలిగ్గా అవుతుంది. అండ్ ఔషధ గుణాలు కూడా దానివల్ల బెటర్గా ఉంటాయి అన్నమాట. కొద్దిగా వేయించిన తర్వాత వీటిని కూడా చల్లారబెట్టుకుందాం. మనకి అంటే ఈ సొంఠి పిప్పళ్ళు చల్లారుతూ ఉంటాయి. ఈలోపు మిగతా ద్రవ్యాలు ఏమేమి కావాలో తీసుకుందాం మనం. మనం చేసుకునేటువంటి ఈ ఔషధంలో మొట్టమొదట మనం వేసుకోబోయేటువంటిది ఏంటంటే పేలాలు, వరి పేలాలు అంటారు. ఈ వరి పేలాలకి ఎక్కిళ్ళని తగ్గించేటువంటి గుణం చాలా బాగుంటుంది అనమాట. ఈ పేలాలను తీసుకుని దీన్ని పొడిగా మామూలుగా మిక్సీలో తిప్పేసి దాన్ని ఒక చూర్ణంలాగా చేసేసుకోవాలి. అలా చేసుకున్నటువంటి పేలాల చూర్ణాన్ని దాదాపుగా ఒక 25 గ్రాముల పరిమాణంలో తీసుకోండి. మనం పెట్టుకున్నటువంటి పేలాల చూర్ణాన్ని 25 గ్రాములు తీసుకోవాలి. మీరు లెక్క ప్రకారం వేసుకోండి, మేము సుమారుగా తీస్తాం. వరి పేలాలతో పాటుగా మనం ఇందులో వేసుకోబోయేటువంటిది ఇంకొకటి ఏంటంటే లక్క చూర్ణం. ఈ లక్క అనేటువంటిది మనకి రెడీమేడ్గా దొరుకుతూ ఉంటుంది. దాన్ని తీసుకొచ్చి మనం చూర్ణం చేసుకోవడం మంచిది అనమాట. బజార్లో దొరికేటువంటి చూర్ణంలో ఎలాంటి కల్తీలైనా ఉండే అవకాశం ఉంది కనుక లక్క తీసుకొచ్చేసి మనమే మెత్తటి చూర్ణంలా చేసుకుని ఆ చూర్ణాన్ని ఒకసారి జల్లించేసుకొని ఇంకా కొంచెం మెత్తగా ఉండేలాగా జల్లించుకుని వాడుకోవాలి. ఈ లక్క చూర్ణాన్ని కూడా మనం ఇందాక తీసుకున్నాం కదా, ఈ పేలాల చూర్ణాన్ని దాంతో సమానంగా ఒక 25 గ్రాములు వేసుకోవాలి. ఆ తర్వాత ఎండు ద్రాక్ష మనకి మామూలుగా ఎప్పుడు ఇంట్లో ఉండేటువంటిదే. ఈ ఎండు ద్రాక్షకు కూడా ఎక్కిళ్ళని తగ్గించేటువంటి గుణం బాగుంటుంది. అంటే మందు వేసుకోవడానికి తేలిగ్గా ఉంటుంది, రుచిగా ఉంటుంది. తర్వాత ఈ ఎక్కిళ్ళ సమస్యను తగ్గించడానికి కూడా ఇది ఉపయోగపడుతుంది. ఎండు ద్రాక్ష కూడా సమానంగానే 25 గ్రాములే వేసుకోవాలి. ఇందాక మనం చేసుకున్నటువంటి సొంఠిని చూర్ణంలాగా చేసేసుకున్నాం కదా, సొంఠి వేయించి చల్లారిన తర్వాత చేసినటువంటి చూర్ణం, ఈ చూర్ణం కూడా 25 గ్రాములు తీసుకోవాలి. పిప్పళ్ళు కూడా చల్లారాక దాన్ని చూర్ణంలా చేసుకుని ఆ చూర్ణాన్ని కూడా 25 గ్రాములు తీసుకోవాలి. సో ఇందులో అన్ని కూడా మనం ఈక్వల్ క్వాంటిటీస్ అన్ని సమానంగా వేసుకుంటున్నాం. ఆ తర్వాత ఈ ఔషధంలో పటిక బెల్లాన్ని కూడా కలుపుకోవాలి. ఔషధం అంటే యాక్చువల్గా పథ్యాహారం అనేది, పథ్యం అంటే సామాన్యంగా అందరికీ ఉండేటువంటి ఇంప్రెషన్ ఏంటంటే ఏదో జ్వరం తగ్గితే వండుకునే కూర అనుకుంటూ ఉంటారు. అలాంటి ఇంప్రెషన్ ఎందుకు వచ్చిందంటే ఆరోగ్యంగా ఉండడం కోసం అని, జ్వరం తగ్గాక అనారోగ్యం పోయి ఆరోగ్యంగా ఉండడం కోసం అని చేసేటువంటి వంట కనుక పథ్యం అని చెప్పుకుంటాం. యాక్చువల్గా పథ్యం అనేటువంటిది ఏంటంటే ఆరోగ్య రక్షణకు ఉపయోగపడేటువంటి ఏదైనా సరే పథ్యం కింద లెక్క. ఆహారమే ఒక ఔషధంగా ఉపయోగపడేలాగా మనం చేసుకునేటువంటిది పథ్యాహారం. ఈ పథ్యాహారంలో ఇప్పుడు మన ఎక్కిళ్ళు తగ్గేందుకు వేసుకునే దాంట్లో తర్వాత మనకు కావాల్సినటువంటిది ఏంటంటే పటిక బెల్లం అనమాట. ఈ పటిక బెల్లం కూడా మామూలు అప్పుడు కూడా మనం కొంచెం ఎక్కిళ్ళు అది వస్తే ఒట్టిగా చప్పరించినా సరిపోతూ ఉంటుంది.
అయితే ఇప్పుడు మనం పథ్యాహారం చేసుకునేటువంటిది ఏంటి, కొంచెం కాంప్లికేషన్స్ అవి ఉన్నవాళ్ళు కూడా సహాయపడేటువంటిది కనుక మనం కొంచెం ఎక్కువగా పట్టిక బెల్లం చూర్ణం కూడా అందులో కలుపుకుందాం. ఇది కూడా ఒక 25 గ్రాములు వేయండి. ఇంకా ఆఖరిగా ఇదంటే ఈ పథ్యాహారం తయారవ్వడానికి మనకు కావాల్సినటువంటి ఆఖరిదైన ముఖ్యమైనటువంటి పదార్థం ఏంటంటే తేనె. ఈ తేనెని దాదాపుగా ఒక 50 మిల్లీలీటర్ల పరిమాణంలో మనం ఈ మిశ్రమంలో కలుపుకుందాం. తేనె కూడా కలిపేసిన తర్వాత కొంచెం జారుగా ఉండేలాగా, అంటే మరీ గట్టిగా కాకుండా పల్చగా కాకుండా కొంచెం ఒక చిక్కటి అంటే ఒక లేహ్యం రూపంలాగా తయారవుతుంది. దీన్ని ఒక సీసాలో పోసి ఉంచేసుకోవచ్చు. ఎందుకంటే తేనెలో కలిపినటువంటి మిగతా పదార్థాలన్నీ కనుక ఇదేమి పాడైపోదు. చక్కగా పెట్టి ఉంచుకుని ఎక్కిళ్ళ సమస్యను తగ్గించుకోవడానికి వాడుకోవచ్చు అనమాట. ఓకే. సో అయితే ఎక్కిళ్ళు తగ్గించుకోవడానికి కావాల్సిన పథ్యాహారం అయితే మనం తయారు చేసుకున్నాము. దీన్ని ఏ పూట ఎలా తీసుకోవాలంటారు డాక్టర్ గారు? ఇప్పుడు ఈ పథ్యాహారం ఏంటంటే ఎవరికి ఎప్పుడు ఎక్కిళ్ళు వస్తున్నా సరే అది వెంటనే ఒక చెంచాడు తీసుకొని కొంచెం కొంచెంగా నాలుక మీద పెట్టి నాకుతూ తినాలన్నమాట. ఇప్పుడు మనకి ఏదైనా తేనెలతో ఉండేటువంటి తీయటి పదార్థం ఏదైనా ఉంటే ఎలా నాకుతూ ఉంటామో అలాగా ఇప్పుడు మనం చేసుకున్నటువంటి పథ్యాహారాన్ని కొంచెం కొంచెంగా నాకుతూ చప్పరించి మింగాలన్నమాట. అలా మింగితే అప్పటికప్పుడే ఈ ఎక్కిళ్ళు తగ్గడానికి ఇది సహాయకంగా ఉంటుంది.